Acts chapter 3. Πέτρας δὲ καὶ Ἰωάννης ἀνέβαιναν εἰς τὰ ἱερὰν ἐπὶ τὴν ὁρὰν τῆς προσευχῆς, τὴν ἐνάτην. Καὶ τίς ἀνὴρ κωλὰς ἐκ κοιλίης μητρᾶς αὐτοῦ ὑπάρχων ἐβαστάζεταί, ἣν ἐτίθυν καθ᾽ ἡμέραν πρὸς τὴν θύραν τοῦ ἱεροῦ τὴν λεγομένην Ὁραῖαν, τοῦ αἰτεῖν ἐλεημοσύνην παρὰ τῶν εἰσπορευομένων εἰς τὰ ἱεράν. Ἁς ἰδὼν Πέτρον καὶ Ἰωάννην μέλλοντας εἰσιέναι εἰς τὰ ἱερὰν ἐρώτητ᾽ ἐλεημοσύνην λάβειν. Ἀντανίσας δὲ Πέτρας εἰς αὐτὰν σὺν τῷ Ἰωάννῃ εἶπεν· Βλέψαν εἰς ἡμάς. Ἡ δὲ ἐπῆκεν αὐτοῖς, προστακὼν τι παρ᾽ αὐτῶν λάβειν. Εἶπε δὲ Πέτρας· Ἀργύριον καὶ χρυσίον οὐκ ὑπάρχει μοι· ἡ δ᾽ ἔχω, τοῦτά σοι δίδω μοι. Ἐν τῷ ὀνόματι Ἰησοῦ Χριστοῦ τοῦ Ναζωραίου περιπάτει. Καὶ πιάσας αὐτὸν τῆς δεξιᾶς χειρᾶς ἔγειρεν αὐτόν. Παρακρέμα δὲ ἐστερεώθησαν αἱ βάσεις αὐτοῦ καὶ τὰ σφύδρα, καὶ ἐξαλάμενος ἔστη, καὶ περιεπάτει καὶ εἰσῆλθεν σὺν αὐτοῖς εἰς τὰ ἱερὰν, περιπατῶν καὶ ἁλάμενος καὶ αἰνῶν τὸν Θεόν. Καὶ ἦδεν πᾶς ὁ λαὸς αὐτὸν περιπατοῦντα καὶ αἰνοῦντα τὸν Θεόν. Ἐπιγίνωσκον δὲ αὐτόν, ὅτι οὗτος ἦν ὃ πρὸς τὴν ἐλεημοσύνην καθήμενος ἐπὶ τῇ ὁραῖ πύλῃ τοῦ ἱεροῦ, καὶ ἐπλήσθησαν θάμβους καὶ ἐκστάσεως ἐπὶ τὰ συμβεβηκάται αὐτῷ. Κρατοῦντας δὲ αὐτοῦ τὸν Πέτρον καὶ τὸν Ἰωάννην συνέδραμεν πᾶς ὁ λαὸς πρὸς αὐτοὺς ἐπὶ τῇ στο᾽ τῇ καλουμένῃ Σολομῶντος ἔκθαμβοι. Ἰδὼν δὲ ὁ Πέτρος ἀπεκρίνατο πρὸς τὸν λαόν· Ἄνδρες Ἰσραηλίται, τί θαυμάζετε ἐπὶ τούτῳ, ἢ ἡμῖν τί ἀντανίζετε, ὡς ἰδίᾳ δυνάμει ἢ εὐσεβείᾳ πεποιηκάσιν τοῦ περιπατεῖν αὐτόν; Ὁ Θεὸς Ἀβραὰμ καὶ Ἰσαὰκ καὶ Ἰακώβ, ὁ Θεὸς τῶν πατέρων ἡμῶν, ἔδοξασεν τὸν παῖδα αὐτοῦ Ἰησοῦν, ὃν ὑμεῖς μὲν παραδώκατε καὶ ἠρνήσασθε κατὰ πρόσωπον Πιλάτου, κρίνοντος ἐκείνου ἀπολύειν. Ὑμεῖς δὲ τὸν ἅγιον καὶ δίκαιον ἠρνήσασθε, καὶ ἐτήσασθε ἄνδρα φονίᾳ χαρισέναι ὑμῖν. Τὸν δὲ ἀρχηγὸν τῆς ζωῆς ἀπεκτείνατε, ὃν ὁ Θεὸς ἔγειρεν ἐκ νεκρῶν, οὗ ἡμεῖς μάρτυρες ἐσμιν. Καὶ τῇ πίστει τοῦ ὀνόματος αὐτοῦ τοῦτον ὃν θεωρεῖτε καὶ οἴδατε ἐστερέωσεν τὸ ὄνομα αὐτοῦ, καὶ ἡ πίστις ἡ δι᾽ αὐτοῦ ἔδωκεν αὐτῷ τὴν ἁλοκληρίαν ταύτην ἀπέναντι πάντων ὑμῶν. Καὶ νῦν, ἀδελφοί, οἶδα ὅτι κατὰ ἄγνοιον ἐπράξατε, ὥσπερ καὶ οἱ ἄρχοντες ὑμῶν. Ὁ δὲ Θεός, ὃ προκατήγγειλεν διὰ στόματος πάντων τῶν προφητῶν παθεῖν τὸν Χριστὸν αὐτοῦ, ἐπλήρωσεν οὕτως. Μετανοήσατε οὖν καὶ ἐπιστρέψατε πρὸς τὰ ἐξαλειφθῆναι ὑμῶν τὰς ἁμαρτίας, ἅπως ἂν ἔλθωσιν καιροὶ ἀναψύξεως ἀπὸ προσώπου τοῦ Κυρίου, καὶ ἀποστείλει τὸν προκεκηρυσμένον ὑμῖν Χριστὸν Ἰησοῦν, ὃν δι᾽ οὐρανὸν μὲν δέξασθαι, ἀκρικράνων ἀποκαταστάσεως πάντων ὧν ἐλάλησεν ὁ Θεὸς διὰ στόματος τῶν ἁγίων ἀπ᾽ αἰῶνος αὐτοῦ προφητῶν. Μωυσῆς μὲν εἶπεν ὅτι προφήτην ὑμῖν ἀναστήσει Κύριος ὁ Θεός ἐκ τῶν ἀδελφῶν ὑμῶν, ὡς ἐμοί· αὐτοῦ ἀκούσεσθε κατὰ πάντα ὅσα ἂν λαλήσῃ πρὸς ὑμᾶς. Ἔσται δὲ πᾶσα ψυχὴ ἥτις ἐὰν μὴ ἀκούσῃ τοῦ προφήτου ἐκείνου, ἐξαλαθρωθήσεται ἐκ τοῦ λαοῦ. Καὶ πάντες δὲ οἱ προφῆται ἀπὸ Σαμουὴλ καὶ τῶν καθεξῆς, ὅσοι ἐλάλησαν καὶ κατήγγειλαν τὰς ἡμέρας ταύτας, ὑμεῖς ἐστε οἱ υἱοὶ τῶν προφητῶν καὶ ταῖς διαθήκαις αἷς ὁ Θεὸς διέθετα πρὸς τοὺς πατέρας ἡμῶν, λέγων πρὸς Ἀβραάμ, καὶ ἐν τῷ σπέρματι σου εὐλογηθήσονται πᾶσαι αἱ πατρίαι τῆς γῆς. Ἡμῖν πρῶτον ἀναστήσας ὁ Θεὸς τὸν παῖδα αὐτοῦ ἀπέστειλεν αὐτὸν εὐλογοῦντα ἡμᾶς ἐν τῷ ἀποστρέφειν ἕκαστον ἀπὸ τῶν πονηριῶν ἡμῶν.